하늘이 내린 책 숲을 읽다. 남록과 치유의 숲입니다. 말, 개, 쥐, 까마귀, 병아리 등 동물 이름이 들어간 나무들은 들어있습니다만 꽁이란 새의 이름을 따온 것은 이 나무가 거의 유일할 듯합니다. 꽁은 우리 설화나 문학작품의 소재, 민요나 속담, 판소리 등의 소재가 될 만큼 오랜 세월 동안 우리 민족에게는 매우 친숙하게 느껴진 동물이었기에 꽁의 바람꽃, 꽁의 다리, 꽁의 바베스처럼 나무가 아닌 풀의 이름에서는 심심찮게 등장합니다. 늦은 봄, 낮은 산지 혹은 공원이나 정원을 지나다가 어디선가 밤꽃 비슷한 향내가 나는 듯도 하여 둘러보면 포기별로 여러 갈래진 줄기 그리고 두툼한 초록의 잎을 단 세 가지 끝에서 우산살처럼 뻗어오른 꽃자루마다 작고 깜찍스러우며 눈부신 하얀 꽃이 무리지어 피어 시선을 사로잡는 어른 키를 조금 넘기는 듯한 작은 키의 나무가 있습니다. 가을이면 콩알만한 붉은 열매가 탐스럽게 달리는데 들에 사는 꽁들이 이 열매를 좋아한다거나 또는 이 나무가 있는 곳에 들꽁들이 많이 살고 있기에 그런 이름이 붙여졌다고도 하는데요. 바로 들꽁나무입니다. 처음에는 들꽁나무로 불리다가 나중에 들꽁나무로 바뀐 것이라는 추정도 있지만 이름의 유래가 정확히 알려져 있지는 않습니다. 영남 지역 사람들은 의도 어로 발음하는 경향이 있기에 혹시 그들 중 누군가 들을 덜로 표기하면서부터 그렇게 된 건 아닐까 하는 상상도 해봅니다. 영어 추천명은 레더립 바이버넘으로 가죽질 잎을 가진 나무쯤으로 번역되는데 잎이 두툼하고 앞뒤에 부드러운 잔털이 많아 촉감도 가죽처럼 부드럽기에 생겨난 이름인 듯도 합니다. 혹은 비치 바이버넘으로도 불리는데요. 많은 털로 덮인 잎의 모양이 마치 너도밤나무를 연상시키는 것이 아닐까 생각되기도 합니다. 학명에서 속명 비브르눔은 라틴어로부터 온 말로 당시 길가에 흔하게 심어져 있던 나무를 뜻한다고 하며 구체적으로는 가막살 나무를 지칭한 것이라고도 합니다. 종소명 에로숨은 라틴어 에로수스로부터 왔다는데 물어 뜯긴 것 같은 톱니 모양을 가지고 있다거나 갈가 먹힌 형태를 나타낸 말이라고도 합니다. 그러므로 학명은 고르지 않은 톱니가 발달한 잎을 가진 나무쯤으로 해석할 수도 있겠습니다. 비브르눔을 우리말로 산분꽃나무 속이라고 하는데 이 속을 과연 어떤 과명에 포함시켜야 할지에 대해서는 여러 의견들이 제시되었습니다. 린네가 산분꽃나무 속을 제안한 뒤 처음에는 인동과에 소속시켰지만 나중에 산분꽃나무과로 분류되었습니다. 이후 속시식물 계통연구그룹에서 분자생물학적 계통분류 결과와 명명법의 안정성을 고려하여 연복촉과의 소속으로 권고하기도 했으나 산분꽃나무과로 분류하자는 주장이 수용되기도 했습니다. 연복촉과나 산분꽃나무과에는 전 세계적으로 각기 150 내지 200 이상의 종이 있다고 하며 대부분은 산분꽃나무 속의 나무들로 이루어집니다. 우리나라 국가표준식물 목록에서는 현재 들꽁나무를 산분꽃나무과 산분꽃나무 속으로 분류하고 있으나 우리말 속명을 가막살나무 속으로 부르기도 합니다. 국가표준식물 목록의 산분꽃나무 속에는 들꽁나무를 포함하여 가막살나무, 배암나무, 백당나무, 분꽃나무, 아외나무 등 자생식물 12종과 불두화와 소위 라너스 들꽁으로 불리는 털설구와 라나스 등 재배식물 61종이 등재되어 있습니다. 들꽁나무는 중국, 일본에서도 자생하며 우리나라는 주로 중부 이남의 산에서 볼 수 있는 나무입니다. 봄에는 눈부시도록 희고 아기자기한 꽃으로 온몸을 뒤덮고 여름은 보드랍고 풍성한 잎과 녹색의 열매로 가을이 오면 붉게 익어가는 열매와 빨갛게 단풍든 잎으로 겨울이면 단정하고 소박한 모습의 가지에 길쭉한 잎눈, 잎과 가지와 꽃대를 뽑아 올릴 동그란 겨울눈, 그리고 여전히 빨간 열매를 매달기도 하여 삭막한 겨울에 생기를 북돋우니 사계절 내내 매력적입니다. 뿌리에서 여러 줄기가 나와 곱게 자라지만 키가 2 내지 3m에 불과한 작은 키나무이며 눈높이 정도에서 온 나무의 아름다움이 드러나므로 어린이들에게도 친근감을 주며 공원이나 정원에서도 종종 자리하고 있습니다. 가막살나무와 함께 어린 잎은 나물로 잎과 줄기는 현미라 하여서 해열, 해독, 살충, 소화불량 등의
현미자라고 불리는 열매는 기미, 주근깨, 이질 등에 사용하였다고도 합니다. 자생지에 따라 잎과 같은 영양기관에서는 변이가 심하게 나타나지만 꽃이나 열매와 같은 생식기관에서는 별 차이를 보이지 않는 편입니다. 가지는 젓갈색에서 점차 갈색으로 변하면서 줄기는 세로로 갈라지며 마주나는 타원형인 잎과 잎자루, 어린 가지와 꽃받침에는 별 모양의 틀이 수북합니다. 같은 속에 있는 가막살 나무는 주로 남부 산지에서 보이며 까마귀가 먹는 쌀이라는 뜻에서 가막살이라는 이름으로 불리게 됐다는 설도 있는데요. 대체적인 생김이나 꽃의 모양은 들국나무와 비슷하나 잎이 더 크고 원형에 가까우며 잎자루도 더 긴 편입니다. 또 들국나무는 겨울에 가지 끝이 흔히 말라주고 있어 가짜 끈눈에 겨울눈이 달리며 특히 잎자루에 잉어 수염처럼 생긴 특잎이 오래 남아있으나 가막살 나무는 특잎이 없습니다. 주로 강원 이북의 높은 산지에서 자라는 배암나무도 두 개의 특잎과 샘물질이 있고 꽃차례 주위에 장식꽃이 없으며 숲 위에 사마귀 같은 껍질눈이 보입니다. 꽃이 가운데는 양성화이나 가장자리에는 암수술이 퇴화된 5갈래진 장식꽃을 가진 백당나무는 가장자리에 톱니를 가진 잎부분이 세갈래졌지만 형태 변이가 많은 편이며 어린 가지와 잎 양면과 암술대와 씨방에서 털을 볼 수가 없고 가지 끝에 두 개의 가짜 끝눈이 달립니다. 절이나 공원에서 흔히 보이는 부처님 머리같이 생긴 꽃을 가진 불두화는 백당나무의 개량종으로 꽃 모양이 수국과도 비슷한데 모두 장식화만 피므로 생식 능력이 없기에 끝꽂이, 포기 나누기 등으로만 번식합니다. 들국나무는 학술적 분류 과명도 오락가락하고 수백에 이르는 나무들이 같은 속으로 연결되어 있음을 보아서 꽃이나 열매 등에서도 헷갈림을 줄 수 있는 나무들이 흔한 것임을 짐작해 합니다. 산지 여기저기서도 자주 보이며 정원과 공원의 길가나 그 주변에서 울타리처럼 심어져 있는 자그마한 키를 가진 나무이다 보니 들꽁처럼 친근감을 주지만 금방 눈에 띄거나 큰 관심을 끌지는 않습니다. 그럼에도 나름의 생존 방식을 잘 터득하고 발달시켜온 나무입니다. 추위에도 아주 잘 견디며 공해, 병충해에도 강합니다. 배수가 좋고 수분이 많은 땅과 햇빛을 좋아하긴 하나 양지나 음지에 대한 선호가 특별하지도 않으며 산도나 석회질, 점토, 양토, 사토 등에 크게 가림이 없이 다소 척박한 땅에서도 잘 적응합니다. 9, 10월에 익기 시작한 열매는 보통 90여일씩이나 달려있어 동물들에게 열매를 널리 퍼뜨릴 기회를 충분히 제공하며 발화율도 씨앗은 2년에 90% 이상, 끝꽂이로도 90%에 달하므로 번식도 아주 양호하게 이루어지는 편입니다. 우리처럼 스스로 살고 싶은 터를 고르거나 가고 싶은 곳으로 옮길 수도 없고 오직 씨앗의 형태로서만 정해진 장소를 벗어날 수 있으며 그것도 자신의 의지보다는 동물이나 바람, 물 등에 맡겨지는 제한된 선택이 주어졌음에도 스스로의 방식대로 환경을 감지하고 그 환경에 적응하여 번성하는 방식을 터득하여 시련을 이겨내고 자신의 터전을 일구는 삶을 이어가고 있습니다. 생태적 특성, 구조와 환경 등을 고려한 선택과 집중을 통해 자신의 삶을 굳건하게 만드는 지혜를 발휘하여 진화해온 결과입니다. 환경과의 상호작용을 통해 역동적인 선택과 수용으로 자신을 변화시킴으로써 성공적인 생존과 번식을 이룰 수 있게 되었다는 것입니다. 주어진 여건을 살펴 좋은 선택과 올바른 결정을 내리는 능력과 의지는 타고난 유전자에 새겨진 것이 아니라 학습으로 얻어지는 것이기에 작고도 평범한 이 나무가 담대하게 미래를 바라보며 명확하게 자신의 선택과 결정을 이루어가는 모습은 평범한 삶을 살아가는 우리에게도 깊은 영감과 교훈을 줍니다. 언제나 마음을 열고서 자기 중심에서 벗어날 수 있는 능력을 가질 때 우리도 나무처럼 살아갈 수 있으리라는 희망을 가져봅니다.